더 입어볼까? 햇빛이 들어가서 이제 시작하네? 이제 들어오네. 헛소리가. 난로 없으면 진짜 죽겠어. 가방을 2개씩 껴야 돼. 얘네들 걷어들이면서 쓰러지거든. 부족도 걷어볼까요? 잘 일주일 동안 잘 지냈나? 꽝! 일주일 동안 잘들 지냈나? 오, 잘들 있네. 햇빛이 들어와야 좀 녹을 테고. 어디 그쪽은 어때요? 애들 쌈채류 봅시다. 어머, 상추 봐. 얼었네? 얼었네? 상추가 일주일 만에 주막골 틀밭 채소들 이렇게 얼었네요. 상추 그나마 쌈채류들은 이렇게 일주일 만에 얼었습니다. 얼었고 시금치, 애기배추, 그 다음에 아욱은 얼지는 않은 거 같습니다. 야, 빵 먹자. 여기 있으니까 비 맞는 느낌이야. 방울들이 녹아서 막 정신없이 떨어지네. 따끈한 피자만 넣은 치즈만 넣은 빵 먹읍시다. 오, 야호, 맛있겠다. 난리에 초간단이네. 초간단. 핫도그. 핫도그. 탔어. 뒤에 가. 우와. 어때? 이 난로를 다 저기로 썼나? 우와. 아주 맛있게 익었다. 오, 바삭. 해가 나오자 이렇게 아까 얼어 있었던 채소들이 살아나는 것 같습니다. 하우스 안이 따뜻해지고 난로를 피우니까 주막골이 산끝이다 보니까 고라니가 자주 내려와서 이렇게 뺑 둘러가며 울타리를 쳐놨는데 그 울타리를 뚫고 자꾸 들어와서 오늘은
울타리 보수를 할 예정입니다. 이렇게 뺑 돌려서 여기에는 엄나무, 가시 없는 엄나무를 심어 놓은 밭. 이렇게. 주막골에서 내려다본 모습. 받침대 놓고 해야겠다. 나 톱질은 너무 잘하는 것 같아. 도끼질보다 톱질이 체질인 것 같아. 그치 여보? 뒤에 놓을까? 뒤에? 생나무를? 이쪽. 어느 쪽이요? 뒤에 이쪽. 오늘 자른 거는 뒤로 가고 마른 건 앞으로 와야 되는 거지? 이쁘네. 오늘 자른 게 예쁘다. 나무결이 살아있어. 살아있네. 바람에 불어오고. 슈퍼 투어. 장칼국수 투어. 추운 날은 라면이 최고지. 건더기에 끓여 먹는 거보다. 근데 연통이 뜨거워 여보. 연통이 뜨거워. 옆에 있어. 있는데. 여기다 마늘 좀 끓여서 넣을까? 마늘 저기 있는 거 우리? 마늘 하나? 네. 마늘이 냄새가 좋아서 됐어. 뚜껑 닫고 팔팔 끓일 때 지켜봅시다. 연기가 안 들어오면은 끓을 텐데 연기가.
어때? 불이 괜찮습니까? 아닌데? 불이 있는데? 응. 어떻게. 장갑 주세요. 아니 불 괜찮잖아 여보. 응? 근데 왜 드디어 라면 완성? 몇 분 걸린 거야 우리 도대체? 여보 우리 얼마나 걸렸어 시간? 몰라, 한 10분 걸린 것 같아. 폴라면인데, 폴라면. 뿔라면 완성.